හැබැයි එයා මට, එයා මට, ඔයා මට මනාප නම් බං. අපි චූටු දාලා යන් මේ තිරිකලේ බං. ඔයා මට මනාප නම් මං හවසට කැන්නම් යන්නම්. අපි චූටු දාලා යන් මේ තිරිකලේ බං. ඔයා මට මනාප නම් මං හවසට කැන්නම් යන්නම්. මගුල් පූ බඳින්නම්, දීගෙට නැකත් කියන්නම්. ගමටම කියනවත් මං ඔයා මගේ නෝනා කියලා බං. අපි චූටු දාලා යන් මේ තිරිකලේ බං. ඔයා මට. හැබැයි එයා මට, එයා මට, ඔයා මට මනාප නම් බං. අපි චූටු දාලා යන් මේ තිරිකලේ බං. ඔයා මට මනාප නම් මං හවසට කැන්නම් යන්නම්. අපි චූටු දාලා යන් මේ තිරිකලේ බං. ඔයා මට මනාප